హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు లెవెల్ 3 ఉపదేశ అమృతము ఈ క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం చేస్తున్నాం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము శ్రీల రూప గోస్వాముల వారు రచించినటువంటి ఉపదేశ అమృతము బోధనామృతము అనేటువంటి ఈ గ్రంథంలో ఈరోజు చివరి శ్లోకం, ఏకాదశ శ్లోకమైనటువంటి చివరి శ్లోకాన్ని చూడబోతూ ఉన్నటువంటిది. సో ముందుగా పూర్వపు శ్లోకాలను ఒకసారి చూసి తదుపరి ఈరోజు 11వ బిందువు అయినటువంటి దానిలో రూప గోస్వాములు వారు ఏం చెప్పారు, దానికి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము అనేటువంటి అంశాలను చూద్దాము. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. మాతాజీ. హరే కృష్ణ. స్క్రీన్ వస్తుంది కదా మాతాజీ? వస్తుంది ప్రభుజీ. హరే కృష్ణ. సో ఈ గ్రంథంలోని మొదటి బిందువు వాచో వేగం మనస క్రోధ వేగం జిహ్వా వేగముదరోపస్థ వేగం ఏతాన్ వేగాన్యో విషహేత ధీరః సర్వామపి మాం పృథవీం సశిష్యాత్. అత్యాహార ప్రయాసచ్చ ప్రజల్పో నియమాగ్రహ జనసంగచ్చ లౌల్యం చ షడ్భిర్భక్తి వినశ్యతి.
उत्साहान्निश्चया धैर्यात् तत्तत्कर्म प्रवर्तनात् संगत्यागात् सतो वृत्ते षड्भिर्भक्ति प्रसिद्ध्यति ददाति प्रतिगृह्णाति गुह्यमाख्याति पृच्छति भुङ्क्ते भोजयते चैव षड्विधं प्रीतिलक्षणम् कृष्णेति यस्य गिरितं मनसा ध्रियेत दीक्षास्ति चेत् प्रणतिभिश्च भजन्तमीशम् शुश्रूषया भजन विघ्नमनन्यमन्य निन्दादि शून्य हृदमीप्सित संगलब्ध्या दृष्टै स्वभावजनितैर्वपुषच्च दोषैर्न प्राकृतत्वमि भक्तजनस्य पश्येत् गंगां वसां न खलु बुभुद्बुद्बदपेन पङ्कैर् ब्रह्मद्रवत्वं पगच्छति नीरधर्मैः स्यात् कृष्णनामचरितादिसिताप्यविद्या पित्तोपतप्तरसनस्य न रोचिकानु किन्त्वादनुरादनुदिनं खलु सैव जुष्टा साध्वी क्रमाद्भवति दग्धमूलहन्त्री तन्नामरूपचरितादिषु कीर्तनानुषु स्मृत्यो क्रमेण रसना मनसि नियोज्य तिष्ठन् व्रजे तदनुरागी जनानुगामी कालं नयेद अखिलमित्युपदेशसारम् तन्नामरूपचरितादिषु कीर्तनानुषु स्मृत्यो क्रमेण रसना मनसि नियोज्य तिष्ठन् व्रजे तदानुरागी जनानुगामी कालं नयेदखिलमित्युपदेशसारम् वैकुण्ठाजनितो वर मधुपुरी तत्रापि रसोत्सवाद् बृन्दारण्यमुदारपाणिरमणा तत्रापि गोवर्धनः राधाकुण्डमिहापि गोकुलपते प्रेमामृताप्लावनात् कुर्यादस्य विराजतो गिरितटे सेवां विवेकिनकः कर्मिभ्यपरितो हरे प्रियतया व्यक्तिं ययुर्ज्ञानिनन् तेभ्यो ज्ञानविमुक्तभक्ति परमा प्रेमैकनिष्ठस्ततः तेभ्यस्ता पशुपालपङ्कजदृशस्ताभ्योऽपि साराधिका प्रेष्ठा तद्विदीयं तदीय सरसीतां नाश्रयेत् कृति హరే కృష్ణ. సో ఇవి మనం చూసేటువంటిది. సో ఈ ఉపదేశ అమృతంలో మనకి మొదటి 3 శ్లోకాలు శ్రద్ధ భక్తి గురించి, తదుపరి 4, 5, 6 శ్లోకాలలో సాధు సంగమం, సో సాధు సంఘ భక్తులతో ఎలా ఉండాలి అనేటువంటిది, తద్వారా మనలో భజన క్రియ అంటే దీక్ష తీసుకొని ఆ భగవంతుని నామాన్ని స్మరిస్తూ భక్తి యోగ నియమాలను పాటిస్తూ అనర్థ నివృత్తి అంటే ఆ భక్తిలో అనర్థాలని తొలగించుకునేటువంటి స్థితికి, తదుపరి నిష్ఠ, ఆ తర్వాత భగవంతుని యొక్క భక్తి ఎడ రుచి, తర్వాత ఆసక్తి, ఇక
భావ మరియు ప్రేమ భక్తుల గురించి చివరి శ్లోకాలు మనకి తెలియచేయబడుతున్నటువంటివి. సో ఈరోజు 11వ శ్లోకాన్ని చూద్దాము. హరే కృష్ణ. అన్మ్యూట్ చేసుకోండి ప్లీజ్. హరే కృష్ణ. ఉపదేశ అమృతము ఏకాదశ బిందువు 11వ బిందువు. కృష్ణస్యోచ్చై ప్రణయ వసతి ప్రేయసీభ్యోపి రాధా. కృష్ణస్యోచ్చైః ప్రణయవసతి ప్రేయసీభ్యోऽపి రాధా. కృష్ణస్యోచ్చై ప్రణయ వసతి ప్రేయసీభ్యోపి రాధా. కృష్ణస్యోచ్చైః ప్రణయవసతి ప్రేయసీభ్యోऽపి రాధా. కృష్ణస్యోచ్చై ప్రణయ వసతి ప్రేయసీభ్యోపి రాధా. కృష్ణస్యోచ్చైః ప్రణయవసతి ప్రేయసీభ్యోऽపి రాధా. కృష్ణస్యోచ్చై ప్రణయ వసతి ప్రేయసీభ్యోపి రాధా. కృష్ణస్యోచ్చైః ప్రణయవసతి ప్రేయసీభ్యోऽపి రాధా. కుండం చాస్యామునిభిరభితస్తాదృగేవ వ్యధాయి. కుండం చాస్యామునిభిరభితస్తాదృగేవ వ్యధాయి. కుండం చాస్యామునిభిరభితస్తాదృగేవ వ్యధాయి. కుండం చాస్యామునిభిరభితస్తాదృగేవ వ్యధాయి. కుండం చాస్యామునిభిరభితస్తాదృగేవ వ్యతాయి. కుండం చాస్యామునిభిరభితస్తాదృగేవ వ్యధాయి. యత్ప్రేష్టైరప్యలమసులభం కిం పునర్భక్తిభాజాం. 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 తత్ప్రేమేదం సకృదపి సరస్నాతురావిష్కరోతి. తత్ప్రేమేదం సకృదపి సరస్నాతురావిష్కరోతి. తత్ప్రేమేదం సగృదపి సరస్నాతురావిష్కరోతి. తత్ప్రేమేదం సకృదపి సరస్నాతురావిష్కరోతి. తత్ప్రేమేదం సకృదపి సరస్నాతురావిష్కరోతి. తత్ప్రేమేదం సకృదపి సరస్నాతురావిష్కరోతి. కృష్ణస్యోచ్చై ప్రణయ వసతి ప్రేయసీభ్యోపి రాధా. కుండం చాస్యామునిభిః అభితస్తాదృగేవ వ్యధాయి. కృష్ణస్యోచ్చై ప్రణయవసతి ప్రేయసీభ్యోऽపి రాధా. కుండం చాస్యామునిభిరభితస్తాదృగేవ వ్యధాయి.
कृष्णस्योच्चै प्रणयवसति प्रेयसीभ्योऽपि राधा कुण्डं चास्या मुनिभिरभितस्तादृगेव व्यदायि कृष्णस्योच्चै प्रणयवसति प्रेयसीभ्यो राधा कुण्डं चास्यामुनिभिरभितस्तादृगेव यत्प्रेष्टैरप्यलमसुलभं किं पुनर्भक्तिभाजाम् तत्प्रेमेदं सकृदपि सरस्नातुराविष्करोति यत्प्रेष्टैरप्यलमसुलभं पुनर्भक्तिभाजा तत्प्रेमेदं सकृदपि सरस्नातुराविष्करोति यत्प्रेष्टैरप्यलमसुलभं किं पुनर्भक्तिभाजाम् तत्प्रेमेदं सकृदपि सरस्नातुराविष्करोति यत्प्रेष्टैरप्यलमसुलभं पुनर्भक्तिभाजा तत्प्रेमेदं सकृदपि सरस्नातुराविष्करोति हरे कृष्ण మొత్తం శ్లోకం చూద్దాం कृष्णस्योच्चै प्रणयवसति प्रेयसीभ्योऽपि राधा कुण्डं चास्या मुनिभिरभितस्तादृगेव व्यदायि यत्प्रेष्टैरप्यलमसुलभं किं पुनर्भक्तिभाजाम् तत्प्रेमेदं सकृदपि सरस्नातुराविष्करोति कृष्णस्योच्चै प्रणयवसति प्रेयसीभ्योऽपि राधा कुण्डं चास्य मुनिभिरभितस्तादृगेव मुनिभिरभितस्तादृगेव यत्प्रेष्टैरप्यलमसुलभं किं पुनर्भक्तिभाजम् प्रेमेदं सकृदपि सरस्नातुराविष्करोति हरे कृष्ण सुमुखी देवी माता जी सूर्य कुमार चलते तरह मिगता हरे कृष्ण हरे कृष्ण ప్రభుజీ కృష్ణస్యోచ్చై మాతాజీ చదువుతున్నారా ఓకే మాతాజీ कृष्णस्योच्चैः प्रणयवसतिः प्रेयसीभ्योऽपि राधा कुण्डं चास्या मुनिरभितस्तादृगे व्यथायि यत्प्रेष्टैरप्यलमसुलभं किं पुनर्भक्तिभाजाम् तत्प्रेमेदं सकृदपि सरस्नातुराविष्करोति हरे कृष्ण प्रभुजी हरे कृष्ण प्रभु कृष्णस्योच्चैः प्रणयवसतिः प्रेयसीभ्योऽपि राधा कुण्डं चास्यामुनिभिरभितहस्तादृगेव व्यधायि यत्प्रेष्टैरप्यलमसुलभं किं पुनर्भक्तिभाजाम् तत्प्रेमेदं सकृदपि सरस्नातुराविष्करोति हरे कृष्ण प्रभु हरे कृष्ण सौभाग्य लक्ष्मी माता जी हरे कृष्ण हरे कृष्ण प्रभु जी हरे कृष्ण माता जी कृष्णस्योच्चैः प्रणयवसति प्रेयसीभ्योऽपि राधा कुण्डं चास्या मुनिभिरभितस्तादृगेव व्यथायि यत्प्रेष्टैरप्यलम् सुलभं किं पुनर्भक्तिभाजाम् तत्प्रेमेदं सकृदपि सरः स्नातुराविष्करोति हरे कृष्ण प्रभु जी हरे कृष्ण माता जी धन्यवादाలు ज्योति माता जी हरे कृष्ण कृष्णस्योच्चै प्रणयवसति प्रेयसीभ्योऽपि राधा
कुण्डं चास्यामुनिभिरभितस्तादृगेव व्यधायि यत्प्रेष्टैरप्यलमसुलभं किं पुनर्भक्तिभाजाम् तत्प्रेमेदं सकृदपि सरस्नातुराविष्करोति। हरे कृष्ण प्रभु जी। మమతా మాతాజీ హరే కృష్ణ. हरे कृष्ण माता जी। कृष्णस्योजैः प्रणयवसतिः प्रेयसीभ्योऽपि राधा कुन्दं चास्य मुनिभिरभितस्तादृगेव व्यधायि यत्प्रेस्तैरप्यलमसुलभं किं पुनर्भक्तिभाजाम् तत्प्रेमेदं सकृदपि सरः स्नातुराविष्करोति। थैंक यू प्रभु जी, थैंक यू माता जी। హరే కృష్ణ. అయిపోయిందా మాతాజీ? చదివేవాళ్ళు? అయిపోయింది ప్రభుజీ. ఇంకెవరైనా ఉన్నారా అండి చదివే వాళ్ళు? హరే కృష్ణ. ఓకే. ఓకే ప్రభు. హరే కృష్ణ. సో మనము ఇప్పటి వరకు 10 శ్లోకాలను చూస్తూ వచ్చినటువంటిది. పూర్వపు శ్లోకంలో మనకి చెప్పబడినటువంటి అంశం చూసినట్లయితే రూప గోస్వాముల వారు చెప్తూ ఉన్నటువంటి అంశం వివిధ రకాలైనటువంటి కామ్య కర్మ రతులలో మరి ఎవడైతే జీవితం యొక్క ఉన్నత విలువలను తెలుసుకొని జ్ఞానాన్ని పొందుతాడో అతడు ఆ దేవదేవుడైనటువంటి హరిచేత అనుగ్రహింపబడతాడు అని. మరి అలాంటి పలువురు జ్ఞానులలో ఆ జ్ఞాన ప్రభావము చేత మరి భక్తిని, జ్ఞానంలో భక్తిని అనుసరిస్తాడో అటువంటి వాడు ఇతర జ్ఞానుల కంటే కూడా శ్రేష్ఠుడు అని చెప్పబడుతుంది. అలాంటి భక్తులలో ఆ కృష్ణ భగవానుల వారి యొక్క విశుద్ధ ప్రేమను పొందినటువంటి వాడు ఇంకా శ్రేష్ఠుడు అని చెప్తున్నారు. మరి అటువంటి శ్రేష్ఠుల కంటే కూడా ఆ దివ్య గోపబాలుడైనటువంటి శ్రీకృష్ణ భగవానుని పైననే సర్వదా ఆధారపడి ఉన్నటువంటి కారణంగా గోపికలు ఆ భక్తులందరిలో కంటే కూడా మేలైనటువంటి వారు అని. మరి అటువంటి గోపికలలో మరలా అతి ముఖ్యురాలైనటువంటి రాధారాణి శ్రీకృష్ణ భగవానులకు అత్యంత ప్రియమైనది. మరి ఆమెలాగానే అత్యంత ప్రియమైనటువంటి ఆ రాధారాణి లాగానే రాధాకుండము కూడా ఆయనకు ఎంతో ప్రియమైనటువంటిది. కాబట్టి మరి ఆ రాధాకుండం చెంత నివసించని వాడు ఎవడు అంటూ ఆయన చెప్తారు. అంటే ప్రతి ఒక్కడు కూడా ఆధ్యాత్మిక భావనలో, ఆధ్యాత్మిక తత్వంతో, ఈ భౌతిక భావనతో చూడకుండా భౌతికంగా చూస్తే అక్కడ ఏదో మామూలుగా ఒక కొలంలాగా కనిపిస్తూ ఉంటుంటుంది. ఎందుకంటే భగవంతుని యొక్క లీలలు నిరంతరము జరుగుతూ ఉండేటువంటివి. నిత్య లీలలో అని చెప్తుంటారు. ఆ గోలోక బృందావనంలో ఎలాగ జరుగుతూ ఉంటాయో ఇక్కడ కూడా ఆయన అవతారాలు తీసుకుని వివిధ వైకుంఠాలు ఉండేటువంటి. మరి అలాగే ఈ భౌతిక జగత్తు అంటే మూడొంతులు ఆధ్యాత్మిక లోకాలు ఉంటే ఎన్నెన్నో ఆ భగవంతుని యొక్క అనేక అవతారాలుగా ఉండేటువంటి ఆ వైకుంఠ లోకాలు 3 వంతులు ఉంటే 1 వంతు మాత్రమే ఈ భౌతిక ప్రపంచం. అందులో మనమున్నటువంటి ఒక చిన్న బ్రహ్మాండం, ఎన్నెన్నో బ్రహ్మాండాలు ఉండేటువంటివి. కోటాను కోట్లుగా చెప్తా మహావిష్ణువు యొక్క ఆయన మహావిష్ణువుని యొక్క స్వేద నుండి కోటాను కోట్లుగా బ్రహ్మాండాలు ఉత్పన్నమవుతూ ఉంటాయి. ఒక పెద్ద సంచి తీసుకొని అందులో నువ్వులు పోస్తే, లేదా మనం ఆవాలు పోస్తాం కదా, పోస్తే ఎట్లా ఉంటాయో అట్లా ఉండేవి బ్రహ్మాండాలన్నీ కూడా అలా ఉంటాయి. సో అటువంటి బ్రహ్మాండాలలో ఇది 1/4 పావు వంతు మాత్రంగానే చెప్పబడింది. ఇంతకుముందు చూసామా. మరి అటువంటి సో మరి ఆ భగవంతుని
లీలలు జరుపుతుండేటువంటి ప్రదేశాల్లో బృందావనము అవి అక్కడ బృందావనంలో గోవర్ధనగిరి అని, గోవర్ధనగిరి దగ్గర మరి ఆ రాధాకుండము ఎంతో శ్రేష్టమైనదిగా చెప్పబడుతూ ఉన్నటువంటి అంశం కదా. సో మరి అలాంటి ఆ రాధాకుండము ఆయనకి ఎంతో ప్రియమైనదని, అలాగే అష్టకాలీయ లీలలను చేసే దివ్యమైనటువంటి జంట శ్రీ రాధా గోవిందులు అని చెప్తుంటారు. ఇక్కడ మనము ఆ భగవంతుని ఆ రాధాకృష్ణుల యొక్క లీలలు మనకి నిత్యము జరుగుతూ ఉంటాయని చెప్తారు అక్కడ ఆ బృందావన ప్రదేశంలో. ఎలాగైతే గోలోక బృందావనంలో వారు ఎర్లీ మార్నింగ్ లేచిన దగ్గర నుంచి ఆ రోజులో 24 గంటలు ఏదైతే మనం అనుకుంటామో దానిని 8 భాగాలుగా చెప్తూ 8 రకాలైనటువంటి లీలలు జరుపుతూ ఉంటాయి అంటారు. అది మనము తదుపరి చూస్తాం. అది కొంచెం ఎక్కువ రసాలతో కూడినటువంటిది. వాటిని గురించినటువంటి వివరణ ఇంకా భక్తులు కొంత పురోభివృద్ధి చెందిన తర్వాత మాత్రమే వాటిని అవగాహన చేసుకోగలరు. అలా అష్టకాలిక లీలలు అక్కడ జరుగుతూ ఉంటాయి అని చెప్పబడుతూ ఉండేటువంటి మరి ఆ రాధా గోవిందులు భక్తి పారవశ్యంతో మరి నిండి ఆధ్యాత్మిక దేహంతో సేవించని వాడు ఎవడు అంటే ఆధ్యాత్మికమైనటువంటి భక్తి భావనలో పురోభివృద్ధి చెందిన వాళ్ళు మరి అలా ఉంటారు. అటువంటి వాళ్ళు ఆ రాధాకుండము తటము సెంత భక్తి యోగాన్ని ఎవడైతే నిర్వహిస్తూ ఉంటాడో వాడు అత్యున్నతుడుగా చెప్తూ ఉంటారు. వాస్తవానికి ఆ రాధాకుండము ఎంతో పవిత్రమైనది. ఆయన యొక్క ఆ ప్రేమ పొంగి పొరలినటువంటి ప్రదేశంగా మనం చెప్తూ ఉన్నటువంటి ఆ అంశంలో సాధారణంగా ఆ రాధాకుండము ఏర్పడినటువంటి విధానాన్ని చూసినట్లయితే అది ఎంతో పరమ పవిత్రమైనటువంటి ప్రదేశంగా చెప్తూ ఉంటుంటారు. దాని పక్కనే శ్యామకుండ కూడా ఉంటూ ఉంటుంది. అసలు ఆ రాధాకుండం ఎలా ఏర్పడింది అనేటువంటి ఒక చిన్న కథగా మనం చూసినట్లయితే ఆ శ్రీకృష్ణ భగవానుల వారు ఆయన జరిపినటువంటి లీలల్లో, బృందావన లీలల్లో అనేకమైనటువంటి లీలలు ఉన్నాయి. ఆయన పుట్టుక నుండే చెరసాలలో ఆవిర్భవించినటువంటి దగ్గర నుండి, అక్కడ నుండి నంద యశోదల దగ్గరకు మార్చిన దగ్గర నుండి, ఆ 3 రోజుల బాలుడి దగ్గర నుంచే పూతన రాక్షసుని సంహరించడము, తదుపరి అరిష్టాసురుడు అనేటువంటి ఒక రాక్షసుడు, ఆ కంసుడు పంపినటువంటి రాక్షసుడు ఆ రేపల్ గోలోక అక్కడ తిరుగుతూ ఉంటుంటాడు. ఆ బృందావన ఆ ప్రాంతాల్లో తిరుగుతూ ఆ ప్రదేశంలో ఆనంద మహారాజు వాళ్ళు ఉంటున్నటువంటి ఆ ప్రాంతంలో తిరుగుతూ వాడు అక్కడ ఉండేటువంటి జనాలందరినీ కూడా ఎంతో ఇబ్బందులు గురి చేస్తూ ఉంటుంటాడు అన్నట్టు. అయితే దానిని గమనించినటువంటి శ్రీకృష్ణ భగవానుడు ఆ ఎద్దు రూపంలో, అరిష్టాసురుడు అనేటువంటి రాక్షసుడు ఒక ఎద్దు రూపంలో వచ్చి అక్కడ ఎన్ని చేస్తూ ఉంటుంటాడు. ఆ సందర్భంలో కృష్ణ భగవానుల వారు వాడిని సంహరించడం జరుగుతూ ఉంటుంది. సో సాధారణంగా ఆయన లీలలు జరిపి ఆ విధంగా వచ్చేటువంటి నిత్య లీలలు ఇవన్నీ కూడా ఇప్పటికి కూడా జరుగుతూ ఉంటాయి. కాకపోతే మన భౌతికమైనటువంటి దృష్టికి అక్కడ జరుగుతూ ఉన్న వాటిని ఏవి కూడా మనం గమనించలేమని చెప్తారు. అందుకే ఆ బృందావనంలో చాలా పవిత్రమైనటువంటి ప్రదేశంగా నిరంతరము లీలలు జరుగుతూ ఉంటాయని చెప్తారు. ఇప్పటికి కూడా ఒక ప్రదేశాన్ని మనకి అక్కడ క్లోజ్ చేస్తారు. రాత్రి సమయంలో అక్కడికి వెళ్ళవద్దు అనేటువంటిది కూడా ఉంటూ ఉంటుంది. అలా ఆయన లీల జరిపి అరిష్టాసురుడు అనేటువంటి రాక్షసుడు ఎద్దు రూపంలో ఉన్నటువంటి ఆ రాక్షసుని సంహరించి తదుపరి ఆయన యథావిధిగా లీలలు జరపడానికి బృందావన ఆ ప్రాంతంలో ఆ గోవర్ధనగిరి ప్రాంత ప్రదేశంలో ఆ గోవర్ధన గిరి యొక్క అడుగు భాగం కింద భాగం ఏదైతే రాధాకుండ శ్యామకుండ ఇప్పుడు ఉంది అని అనుకుంటున్న ఆ ప్రాంతం దగ్గర ఆ గోపికలతో తన యొక్క నిత్య రాసలీలల కోసం ఆయన అక్కడికి వచ్చేస్తారు. వచ్చినటువంటి ఆ సందర్భంలో ఆ గోపికలు వాళ్ళంతా ఆయనను ఆయనతో దగ్గరికి రారట. రాకుండా ఉండి ఎందుకు ఏంటి అని అంటే, నీవు ఆ వృకాసురుడిని అరిష్టాసురుడు అనేటువంటి రాక్షసుడు ఎద్దు రూపంలో వచ్చినటువంటి, మరి ఎద్దు అనేటువంటిది ఏంది, గోవుల్లో మగది కదా. సో మరి గోహత్య లాంటి పాపం, ఎందుకంటే అతడు ఎలాంటి వాడైనా నీవు గోవు రూపంలో ఉన్నటువంటి అరిష్టాసురుణ్ణి సంహరించావు కనుక నీకు పాపం అంటుకున్నది, కనుక
నీవు ఇప్పుడు అపవిత్రులాగా ఉన్నావు, కాబట్టి నీవు మా దగ్గరికి రావద్దు అంటాను. రాధతో సహా వీళ్ళంతా కూడా. నువ్వు ముందు పవిత్రమైన తర్వాత స్నానాలు చేసి పవిత్రమైన తదుపరి మేము నీతో మాట్లాడతాము అని చెప్తే, అప్పుడు మరి కృష్ణ భగవానుడు ఎక్కడెక్కడికో పోవాల్సిన అవసరం లేదు. గంగా, యమున, సరస్వతి, కృష్ణ, గోదావరి అన్ని కూడా ఆయన అక్కడ కూర్చొని ఆ ప్రాంతం ఏదైతే ఉందో, ఇప్పుడు గోవర్ధన పర్వతం కాలు కింది కనగానే అక్కడ గుంట ఏర్పడితే ఆ వాళ్ళంతా నదులన్నీ కూడా ఆయన దగ్గరికి వస్తాయి. ఎందుకంటే ఆయన్ను ఆశ్రయించి ఉన్నటువంటి వాడు. ఆయన్ని దగ్గరకు వచ్చి ఆయన వేడుకుంటాయి, ప్రభు మేమేంటంటే, అప్పుడు ఆయన ఒక కాలుతో ఒత్తేసి ఆ శ్యామకుండ ఏదైతే ఉందో దాన్ని తయారు చేస్తారు. అందులోకి ఈ నదులన్నీ, పవిత్రమైనటువంటి నది జలాలన్నీ కూడా అందులో చేరుతాయి అని చెప్తారు. అప్పుడు ఆయన అక్కడ స్నానం చేస్తాడు. స్నానం చేసి ఉన్నాక తదుపరి కృష్ణుడు ఇప్పుడు గోపికలను అంటాడట, మీరు రాక్షసుడైనటువంటి అరిష్టాసురుడిని అన్ని సమర్థించారు, నేను చేసినది ఆయన పక్షాన్ని నిలిచారు కనుక మీరు కూడా ఇప్పుడు అపవిత్రమయ్యారు. మీరు అపవిత్రమైనటువంటి కారణంగా మీరు కూడా ఈ జలాలలో స్నానం చేయండి అని అంటే, నువ్వు స్నానం చేయడం వల్ల నీ యొక్క మలినాన్ని తొలగించుకున్నటువంటి అది అపవిత్రమైంది, మేము అందులో చెయ్యము అని ఆ గోపికలంతా, వేలాదిగా ఉండేటువంటి గోపికలందరూ వారి యొక్క గాజు తీసి పక్కనే ఆ రాధ వీళ్ళంతా కలిసి ఆ రాధాకుండా ఆ గుంట తీస్తారు. గుంట తీసి ఇక పవిత్రమైనటువంటి ఆ ఆకాశ గంగా ఇది చెప్తుంటారు, అవన్నీ తీసుకురావడానికి వీళ్ళు కుండల్లో నుంచి తీసుకొచ్చి అందులో పోస్తూ ఉంటే ఎంత పోస్తున్నా ఆ కుండం నిండదట, రాధా కుండం వాళ్ళు తీసినటువంటి. ఎందుకంటే వేలాదిగా ఉన్నటువంటి వాళ్ళు వాళ్ళ యొక్క గాజులతో తీస్తారని చెప్తారు అది ఆ కుండాన్ని, రాధా కుండం. అటువంటి ఆ కుండం ఎంతసేపటికి అది నిండకపోతే అప్పుడు రాధాతో అంటాడట కృష్ణ భగవాన్, నా కుండంలో నుంచి నీళ్లు, అంటే ఇవన్నీ అన్ని నదుల యొక్క నీళ్లు కదా, దాంట్లోకి వస్తే తీసుకోండి అంటే ఆమె ఒప్పుకోదు, మేము తెచ్చేసుకుంటాము, పవిత్ర జలాన్ని మేమే నింపుకుంటాము అని అంటే, అప్పుడు ఆ నదుల మాతలకి అందరికీ కూడా చెప్తారట, మీరు వెళ్ళి రాధని ఆశ్రయించి రాధని అడగండి, ఆమె ఒప్పుకుంటే మీరు అందులోకి వెళ్ళి నిండండి అని చెప్తే, అప్పుడు వాళ్ళందరూ వెళ్ళి రాధామాతని వేడుకుంటారట. అమ్మా, ఆ కృష్ణ భగవానులకు ఎంతో ప్రియమైనటువంటి నీకు సేవ చేసేటువంటి భాగ్యం మాకు ఇవ్వండి అని నదులన్నీ కోరుకుంటే, అప్పుడు ఆమె ఒప్పుకుంటే అందులో నిండుతాయి. సో అప్పుడు వాళ్ళు అందులో స్నానం చేయడం, తదుపరి శ్రీకృష్ణుడు కూడా అందులోకి వెళ్ళి స్నానం చేసినటువంటి కారణంగా అది ఆ భగవంతుని యొక్క ప్రేమ ఇది కారణంగా అది ఎంతో పవిత్రమైనదిగా చెప్తారు. శ్యామ అంటే భగవంతుడు తయారు చేసినటువంటి దానికంటే కూడా ఇంకా పవిత్రమైనదిగా ఆ రాధాకుండం చెప్పబడుతుంది. సో అది దాని యొక్క ఆధ్యాత్మిక భావనతో చూసినప్పుడు అది మనకి ఎంతో ఇదిగా అవుతుంది. కానీ మామూలుగా వెళ్ళి అక్కడికి వెళ్ళి చూస్తే శ్యామకుండ, రాధాకుండ మామూలుగానే బయట ఆలయాల్లో మనం చూసేటువంటి వాటిలాగానే కనిపిస్తూ ఉండవచ్చు. కానీ నిత్యము అక్కడ లీలలు జరుగుతూ ఉండేటువంటివి, ఆ ప్రదేశాలలో నిత్యము అవన్నీ కూడా జరుగుతూ ఉంటుంటాయి. సో ఆ కారణంగా ఆ రాధాకుండం ఎంతో పవిత్రమైనదిగా చెప్తూ ఉన్నటువంటిది. సో అది రాధాకుండం యొక్క చిన్న, చాలా ఉన్న స్టోరీ అందులో మనం కొంచెం దాన్ని ఎలా ఏర్పడింది ఏంటి అనేది తెలుసుకోవడానికి ఆ భగవంతుడి యొక్క లీలగా అది ఒకటిగా చెప్తూ ఉంటుంటారు. సో మరి మనము ఈరోజు చూస్తూ ఉన్నటువంటి ఈ శ్లోకం గురించి చూసినట్లయితే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి కృష్ణస్యోచై ప్రణయ వసతి ప్రేయసీభ్యోపి రాధా కుండం చాస్యా మునిభిరభిస్తస్తాదృగేవ వ్యధాయి యత్ ప్రేష్టైరప్యలమసులభం కిం పునర్భక్తి భాజాం తత్ప్రేమేదం సకృదపి సరస్నాతురావిష్కరోతి. సో కృష్ణస్య అంటే శ్రీకృష్ణుని యొక్క
ఉచ్చైహి అత్యున్నత ఉచ్చిష్టం అంటే ఉచ్చైహి అంటే అత్యున్నతమైనటువంటి, ప్రణయ వసతి అంటే ఆ అత్యున్నతమైనటువంటి ప్రేమ లక్ష్యము. మన ప్రణయ వసతి అంటే ప్రేమ లక్ష్యము అయినటువంటి ప్రేయసీభ్య అపి అంటే ఆ పలు ప్రేమ పాత్రులైనటువంటి గోపికలలో, ఎంతో మందిగా ఉన్నటువంటి ఆ గోపికలలో, వేలాదిగా ఉన్నటువంటి ఆ గోపికలలో రాధా అంటే రాధారాణి, కుండం ఆ రాధారాణి యొక్క కుండము, అస్య ఆమె యొక్క అంటే అక్కడ. అలాగే మునిభిహి మునుల చేత, మునిభి అభితః అని చెప్తున్నారు. అంటే ఆ మునుల చేత అన్ని విధాలుగా వ్యదాయి వర్ణించబడినటువంటిది అని చెప్తున్నారు. సో అటువంటి ఇక్కడ యత్ ఏదైతే అటువంటిది, ప్రేష్టై అంటే అగ్ర సరులైనటువంటి భక్తులచే, అభి అయినప్పటికీ కూడా, అలం చాలినంతగా, అసులభం అంటే దుర్లభం, అలం అసులభం అని చెప్తున్నారు, అంటే దుర్లభము అయినటువంటిది. అలాగే భక్తి భాజాం భక్తిలో నెలకొనిన వారికి, తత్ ప్రేమ అట్టి భగవత్ ప్రేమ, సకృత్ అపి వెంటనే, సరహ అంటే సరస్సు, స్నాతుహు స్నానం చేసిన వానికి, అవిష్కరోతి కలుగుతుంది అంటూ చెప్తున్నాం. అంటే ఇక్కడ మళ్ళీ ముఖ్యంగా రాధాకుండం యొక్క ప్రాముఖ్యతను చెప్తున్నాం. ఏంటంటే ఇక్కడ చెప్తుంది భావము, ఈ శ్లోకం యొక్క భావాన్ని చూసినట్లయితే ఇక్కడ మనకు చెప్తున్నారు, ఆ కృష్ణుడు ఆదరించేటువంటి పలు ఆనంద పూర్ణ విషయములలోనూ ఆనంద ప్రమదములైనటువంటి వస్తువులన్నింటికంటే ఆ వ్రజభూమిలోని ప్రేమ పాత్రులైన గోపికలందరికంటే శ్రీమతి రాధారాణియే ఆయన ప్రేమకు ఆటపట్టు అని చెప్తున్నారు. ఆమె ఆ దివ్యమైనటువంటి కుండం కూడా ఆమెలాగానే సర్వ విధాల శ్రేష్టమైనది, ఆమెతో సమానంగా శ్రీకృష్ణుడికి ప్రియమైనదని మునుల చేత వర్ణించబడినది అంటూ చెప్తున్నారు. మరి అలాంటి ఆ రాధాకుండము మహాభక్తులకు కూడా దుర్లభమై ఉండగా, ఇక సామాన్య భక్తులకు దుర్లభమని వేరే ఎలా చెప్పాలి అని అంటున్నారు. ఆ పవిత్ర జలాలలో ఒక్కసారి స్నానం చేస్తే చాలు, మానవునిలోని అంటే ఆ మానవునిలో శుద్ధమైన కృష్ణ భక్తి సంపూర్ణంగా ఉద్భవిస్తుంది, ప్రకటితమవుతుంది అంటూ చెప్తున్నారు. సో ఇక్కడ ముఖ్యంగా ఆ రాధాకుండము ఎందుకు అంతటి ఘనమైనది అనేటువంటి చెప్తున్నారు. ఎందుకంటే శ్రీకృష్ణుడికి అత్యంత ప్రీతిపాత్రురాలైన రాధారానికి చెందినది కావడం వల్ల, ఎందుకంటే ఆ భగవంతుడు తాను ఆనందాన్ని అనుభవించాలి అనేటువంటి భావనలో ఆయన యొక్క శక్తి ఆహ్లాదిని శక్తిగా, ఆనందమయమైనటువంటి శక్తిగా ఆవిర్భవించినదే రాధారాణి. కృష్ణుడు వేరు కాదు, రాధ వేరు కాదు అని చెప్తారు. రాధ లేనిదే కృష్ణుడు లేదు, కృష్ణుడు లేనిది రాధ, అంటే శక్తిమాన్ లాగా చెప్తూ ఉంటుంటారు. అలాంటి ఆ రాధాకుండము అలా అంతటి ఘనతని పొందినది అని చెప్తూ ఉంటుంటారు. సో ఆ రాధాకుండము ఆమెకి ఎంతైతే ప్రియమో అలాగే కృష్ణుడు కూడా అంతే ప్రియమైనదని వర్ణించబడుతూ ఉన్నటువంటిది ఎందరో ఆత్మానుభూతి పొందినటువంటి ఋషుల మునుల చేత కూడా ఆ విధంగా కీర్తించబడినది అని చెప్తున్నారు. అలా భక్తియుత సేవలో పూర్తిగా నెలకొనినటువంటి మహాభక్తులకైనా కూడా రాధాకుండము అత్యంత దుర్లభము అని చెప్తారు. అంటే భౌతికంగా వెళ్ళి స్నానం చేయడం అది వేరు విషయం, ఆధ్యాత్మిక భావనతో అక్కడ ఉన్నటువంటి దాని యొక్క దృష్టితో వెళ్ళి అక్కడ చేసేటువంటిది మరి మహాభక్తుల వంటి వారికి అది దుర్లభము. ఇక కేవలము వైదిక భక్తిలో
నెలకొనేటువంటి సాధారణమైనటువంటి భక్తుల మనలాంటి వాళ్ళకి అది ఎలా చెప్పేది ఏముంది అని చెప్తున్నారు. ఇక అటువంటి ఆ రాధాకుండంలో భక్తుడైనటువంటి వారు ఒకసారి స్నానం చేస్తే చాలు గోపికలలాగా విశుద్ధ కృష్ణ ప్రేమను పొందడం జరుగుతుంది అని చెప్తున్నారు. రాధాకుండ తటంలో శాశ్వతంగా వసించలేకపోయినప్పటికీ కనీసం ఆ కుండలో వీలైనన్ని సార్లు స్నానం చేయాలి అని రూపగోస్వాముల వారు మనకి ఇక్కడ ఉపదేశిస్తూ ఉన్నటువంటిది ఆ ఉపదేశామృతం. భక్తియుత సేవ నిర్వహణలో ఇది అత్యంత ముఖ్య అంశం అని చెప్తారు. సో కాబట్టి భక్తులు సాధారణంగా తీర్థయాత్రలకు వెళ్తారు. అందులో వైష్ణవులు బృందావన యాత్ర అనేటువంటిది సాధారణంగా కంపల్సరీగా వెళ్తూ ఉండవలసినటువంటిది. అలా బృందావన యాత్ర వెళ్ళినటువంటి వాళ్ళు రాధాకుండాన్ని గోవర్ధన పరిక్రమం జరపడం, అలాగే రాధాకుండంలో స్నానం చేయడం అనేటువంటిది చాలా ముఖ్యమైనవిగా చెప్పబడుతూ ఉన్నటువంటి. రాధారాణి యొక్క సఖి జనములాగా, ఆమె ఆంతరంగిక దాసీ జనములాగా అంటే మంజరులు అని చెప్తుంటారు. భక్తియుత సేవలో పురోగమింపగోరినటువంటి వారికి శ్రీ రాధాకుండము అత్యంత మేలైనటువంటి ప్రదేశము అని శ్రీల భక్తి వినోద ఠాకూర్ల వాళ్ళు ఈ సందర్భంలో మనకి తెలియచేస్తూ ఉన్నటువంటిది. మరి ఆధ్యాత్మిక దేహాలను అంటే సిద్ధ దేహాలు అని చెప్తాం పొందడం ద్వారా భగవద్ధామానికి అంటే గోలోక బృందావనానికి చేరాలి అనేటువంటి పరమ ఉత్సవం కలిగి ఉండే జీవులు ఆ రాధాకుండం చెంత వసించి రాధారాణి ఆంతరింగిక దాసీగణమును ఆశ్రయించి వారి నిర్దేశంలో నిరంతరము ఆమె యొక్క సేవలో నెలకొని ఉంటారు అని చెప్తారు. మరి శ్రీ చైతన్య మహాప్రభువుల వారి రక్షణలో భక్తి యోగము నెలకొనిన వారికి ఇది పరమ ఉత్తమమైనటువంటి పద్ధతి అని చెప్తారు. రూపానుగులకు నారదుడు, సనకుడు వంటి మహామునులు మహాభక్తులైన స్నానం చేయడానికి ఆ రాధాకుండము చెంతకు వచ్చేటువంటి అవకాశము లభించదని ఇక్కడ చెప్తున్నట్టు. మహాభక్తులకే మరి ఆ అవకాశం లభించదని మనకి గురు పరంపరలో ఇస్కాన్ సంస్థాపక ఆచార్యుల వారి యొక్క గురువైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు రాసినటువంటి విషయాన్ని కూడా ఇక్కడ గుర్తు చేస్తున్నారు. మరి అటువంటిదే వారికే అది సాధ్యం కానప్పుడు సాధారణమైనటువంటి భక్తులు మనం అక్కడ ఆ వైదిక విధానంలో ఉండేటువంటి వాళ్ళు దాని గురించి తెలుసుకోవడము చాలా కష్టము అని చెప్తున్నారు. కానీ ఎవడైనా భాగ్యవశమున అదృష్టవంత కదా, ఒక్కోసారి ఏదైనా మిరాకిల్స్ లాగా జరిగితే మన అదృష్టం అని చెప్తాం. భగవంతుని యొక్క అనుగ్రహము, గురువుల అనుగ్రహాల ద్వారా, విశుద్ధ భక్తుల యొక్క సాంగత్వం వలన ఎవడైనా రాధాకుండం వద్దకు వచ్చి అందులో ఒక్కసారైనా స్నానం చేయగలిగితే అచ్చట ఆ విధంగా అక్కడ అచ్చము గోపికల లాగానే దివ్యమైనటువంటి కృష్ణ ప్రేమను పొందగలుగుతారు మనుషులు అని చెప్తుంటారు. అలాగే మానవుడు రాధాకుండం చెంత నివసించి శ్రీకృష్ణుని ప్రేమయుత సేవలో లగ్నం కావాలని కూడా ఉపదేశించబడుతుంది మనకి. అలాగే రాధారాణి ఆమె యొక్క సహాయక గోపికలను ఆశ్రయించి అతడు నిత్యము ఆ కుండంలో స్నానం చేస్తూ అన్ని భౌతిక భావనలను విడనాడాలి అని చెప్తున్నారు. సో ఆ విధంగా జీవితాంతము అతడు చేస్తూ ఉన్నట్లయితే దేహ త్యాగము తదుపరి భగవద్ధామానికి వెళ్ళి రాధాకుండ తటంలో ఉన్నప్పుడు ఏ విధంగా ఆలోచించాడో అదే విధంగా రాధారాణిని సేవించగలుగుతాడు అని చెప్తున్నారు. సో చివరికి శ్రీల ప్రభుపాదులు వారు సారాంశంగా చెప్తూ ఉన్నారు. రాధాకుండం చెంత వసించి ఆ కుండంలో నిత్యము స్నానం చేయడము భక్తి యోగ పరిపూర్ణత్వం అవుతుంది. నారదుని వంటి మునులకు భక్తులకైనను అట్టి స్థితి దుర్లభము. ఈ విధంగా రాధాకుండ మహిమకు అద్దే లేకుండా ఉన్నటువంటిది. రాధాకుండాన్ని సేవించడం ద్వారా భక్తుడు గోపికల నిత్య నిర్దేశంలో రాధారాణికి సేవకుడయ్యేటువంటి అవకాశము పొందగలుగుతారు అంటూ చెప్తూ ఉన్నారు. సో ఇది ఈరోజు ఈ శ్లోకంలో శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము మనము చూస్తూ ఉన్నాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదులకి జై. సో ఈ విధంగా ఉపదేశ అమృతము అనేటువంటి గ్రంథము, దానిలో ఉన్నటువంటి
భక్తి యోగ రత్నాలుగా ఉండేటువంటి 11 శ్లోకాలను మనము కొద్దిలో కొంత అవగాహన చేసుకోవడానికి ప్రయత్నం చేసినటువంటిది. హరే కృష్ణ. ఎవరికైనా ఏవైనా సందేహాలు కానీ ఏదైనా